10,000 টকা গভৰ্ণমেণ্ট অফ আসামে দিছিলে। আজি কেবিনেটে এই ফিক্স অনাৰেৰিয়াম ফিক্স ৰিমুনাৰেশ্যন বৃদ্ধি কৰিলে। অসম চৰকাৰে 1200 টকা এক্সট্ৰাকে দিব, অৰ্থাৎ 9,000 পাই থকা আশা ছুপাৰভাইজাৰজনীয়ে 10,200 টকা 1 অক্টোবৰ 2025 পৰা 1 অক্টোবৰ 2025 পৰা পোৱা আৰম্ভ হ'ব। আজি পলিউশ্যন কণ্ট্ৰোল বোৰ্ড আসাম ফৰেষ্ট এণ্ড এনভাইৰনমেণ্ট বিভাগৰ অন্তৰ্গত এই বোৰ্ডৰ নামটো পৰিৱৰ্তন কৰি আগত আছিলে পলিউশ্যন কণ্ট্ৰোল বোৰ্ড আসাম, নতুনকৈ নামটো পৰিৱৰ্তন কৰা হ'ল। এতিয়া নামটো হ'ব আসাম পলিউশ্যন কণ্ট্ৰোল বোৰ্ড। লগতে আজি কেবিনেটে 146 চৰকাৰী সংস্থান, অফিচ, স্বাস্থ্য কেন্দ্ৰ, আংগনবাড়ী কেন্দ্ৰ আৰু বেলেগ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টৰ কাৰণে বসুন্ধৰাত লেণ্ড ছেটেলমেণ্ট কৰিলে, এলটমেণ্ট কৰিলে। শোণিতপুৰত 108টা প্ৰস্তাৱ আৰু গোলাঘাটত 38টা প্ৰস্তাৱ আজি স্বীকৃতিপ্ৰাপ্ত হ'ল। লগতে ষ্টেট কেবিনেটে আজি 111টা নন ইণ্ডিভিজুৱেল, ব্যক্তিগত নহয় কিন্তু জুৰিডিচিয়েল আইডেণ্টিটিজ, যেনেকৈ শিক্ষানুষ্ঠান, ধৰ্মীয় অনুষ্ঠান, ছ'চিঅ' কালচাৰেল ইনষ্টিটিউশ্যন শোণিতপুৰ, গোলাঘাট, মাজুলী আৰু কামৰূপ জিলাৰ অনুমোদন দিলে। ইয়াত শোণিতপুৰৰ 464, গোলাঘাট 306, মাজুলী 205, কামৰূপ 36। মিছন বসুন্ধৰা 3 আণ্ডাৰত ডিজিটেলাইজ এলটমেণ্ট অৰ ছেটেলমেণ্ট অফ লেণ্ড টু নন ইণ্ডিভিজুৱেল জুডিচিয়েল আইডেণ্টিটিজ আজি কেবিনেটে অনুমোদন দিলে। আজি কেবিনেটৰ মুখ্য সিদ্ধান্ত এইবিলাকেই আছিলে। আমাৰ মিছন বসুন্ধৰা 3 ইয়াৰ অন্তৰ্গত ষ্টেট গভৰ্ণমেণ্টৰ যিখিনি ইনষ্টিটিউট আছে, এডুকেশ্যন ইনষ্টিটিউট, অফিচ, স্বাস্থ্য কেন্দ্ৰ, আংগনবাড়ী চেণ্টাৰ বা বেলেগ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট, যাৰ মাটিটো বিভাগৰ নামত নাছিলে, প্ৰকল্পটো হৈছিলে, স্কুলটো হৈছিলে, আংগনবাড়ীটো হৈছিলে, স্বাস্থ্য কেন্দ্ৰটো হৈছিলে, কিন্তু বিভাগৰ নামত মাটি নাছিল, তেনেকুৱা 146টা প্ৰস্তাৱ আজি ষ্টেট কেবিনেটে 2খন জিলাৰ বাবে অনুমোদন দিলে। শোণিতপুৰৰ বাবে 108, গোলাঘাটৰ বাবে 38। লগতে নন গভৰ্ণমেণ্ট সংস্থা যেনে এডুকেশ্যনেল ইনষ্টিটিউট, ৰিলিজিয়াছ ইনষ্টিটিউট, ছ'চিঅ' কালচাৰেল ইনষ্টিটিউট, তেনেকুৱা 1011খন প্ৰস্তাৱ আজি শোণিতপুৰ, গোলাঘাট, মাজুলী আৰু কামৰূপ জিলাৰ বাবে অনুমোদন কৰা হ'ল। শোণিতপুৰত 464, গোলাঘাটত 306, মাজুলীত 205 আৰু কামৰূপত 36টা প্ৰস্তাৱ আজি কেবিনেটে অনুমোদন কৰে। হ'ব। आज असम कैबिनेट ने असम में स्वास्थ्य और परिवार कल्याण विभाग के साथ काम कर रही आशा बाइडो और आशा सुपरवाइज़र बाइडो के लिए उनको जो मानधन दिया जाता है उसमें वृद्धि किया है। पहले आशा को 2,000 रुपया भारत सरकार से और 1,000 रुपया असम सरकार से मिलता था। आज कैबिनेट ने सिद्धांत लिया है, गवर्नमेंट ऑफ इंडिया ने भी 500 रुपया अपनी तरफ से कंट्रीब्यूट करेंगे
और उसको मैच करने के लिए असम सरकार ने भी 500 रुपया कंट्रीब्यूट करने का फैसला लिया है। पहले उनको 3000 मिल रहा था और अब उनको 4000 रुपया 1 अक्टूबर से मिलने लग जाएगा। आशा 33,656 आशा कर्मी हमारा स्टेट में है और आशा सुपरवाइज़र 2675 आशा सुपरवाइज़र है। ये आशा सुपरवाइज़र को पहले 9000 रुपया मिल रहा था, 7500 रुपया गवर्नमेंट ऑफ इंडिया से मिलता था और 1500 रुपया स्टेट गवर्नमेंट से मिलता था। टोटल 9000 रुपया मिलता था। अभी कैबिनेट ने आज डिसीजन लिया है, स्टेट गवर्नमेंट 1200 रुपया प्रत्येक जन आशा सुपरवाइज़र को कंट्रीब्यूट करेगा और 9000 प्लस 1200 टोटल 10200 रुपया उनको माननी मिलेगा। टोटल गवर्नमेंट ऑफ असम का कंट्रीब्यूशन 2700 आशा सुपरवाइज़र का क्षेत्र में होगा। और एक डिसीजन लिया है, असम पोल्यूशन कंट्रोल बोर्ड असम का नाम बदली करके असम पोल्यूशन कंट्रोल बोर्ड किया गया है। और वसुंधरा के अंतर्गत बहुत सारे प्रस्ताव विभिन्न जिलों के लिए, सोनितपुर और गोलाघाट के लिए जो सरकारी इंस्टीट्यूट है उनके लिए 146 प्रस्ताव पास हुए हैं और नॉन गवर्नमेंट प्रस्ताव जो है एजुकेशन के लिए, शिक्षा के लिए, धर्मीय अनुष्ठान के लिए और सामाजिक और सांस्कृतिक इंस्टीट्यूट के लिए सोनितपुर, गोलाघाट, माजुली और कामरूप मिला करके 1011 प्रस्ताव आज कैबिनेट ने अनुमोदन किया है। पोल्यूशन कंट्रोल बोर्ड आसाम नामটো परिवर्तन करी एतिया आसाम पोल्यूशन कंट्रोल बोर्ड करा हल। देशर विभिन्न राज्यर नाমৰ पिছত पोल्यूशन कंट्रोल बोर्ड हिसाबते नामটো आছিলে। অসমত এই নাছিলে। গোটেই ভাৰতবৰ্ষৰ বিভিন্ন ষ্টেটৰ লগত মিলাবৰ কাৰণে আজি কেবিনেটে নাম পৰিৱৰ্তনৰ অনুমোদন দিলে।